82 বছর অইছে হবে আমার বয়স। তা কম না নি? তেও মনে চায় আরো বিয়া করতাম। খুশি অইছে, হকলে খুশি অইছে হুনিয়া। তুমরারও কিবা জোশ আইছে। অইবো। মক্কা শরীফ আপনারা যাইন না, যাইন না? মাতো না। হকলর মনে চায় নি মক্কা শরীফ যাইতায়? মদিনাত যাবার মন চায় নি? কার কার চায় আতটা তুলো চাইন দেখি। আতটা তুলো। আত লামাও। তো মক্কা মদিনাত আমরা সবার যাওয়ার ইচ্ছা আছে, মন চায়। এক গুরুয়ে কয়, মদিনাত যাইতে পারতায় নায়। কয়, মদিনাত আমার নবীর জিয়ারতর লাগি যুদি যাও, তে হারাম। কেমনেদি যাইতায়, কেমনেদি না। এরা আরক দল। কয়, নবীর কবর জিয়ারত করবার লাগিয়া সফর করা, তারা কিতা কয়? কও না। তারা কিতা কয়? গলা চিপাদি কয়, চউখ মুদের ফুয়াইন। তারা কয় হারাম। আমরা কিতা কই, আলিম উলামায় কিতা কয়, নবীর কবর শরীফ জিয়ারত করবার লাগিয়া সফর করা বরকতময়। হো, বরকতময়, বরকতময়, বরকতময়। তারা কয় হারাম, আরক দল বাইর অইছে, তারা কয় সফর করা হারাম। জিগাইলাম দলিল কিতা বেটা, এক বহসর মাঝে জিগাইলাম, মাত দলিল, দলিল কিতা? তে দলিল পায় না। আমি কইলাম, তোরার দলিল আমি কই, কইতাম নি? لا تشد الرحال إلا إلى ثلاثة مساجد، مسجد الحرام ومسجد الأقصى ومسجدي، وفي رواية مسجدي هذا। আমার নবী কইছইন, বড় ফজিলত লাভ করবার লাগি, কারণ দুনিয়ার মাঝে বেশি ফজিলতওয়ালা মসজিদ অইলো তিনটা। বেশি ফজিলতওয়ালা মসজিদ কয়টা? কও তে জুরে। তিনটা। একটা অইলো মক্কার মসজিদ, মসজিদে হারাম, আর একটা অইলো মসজিদে নববী, আর একটা অইলো মসজিদে আকসা। এই তিন মসজিদো বড় ফজিলত পাওয়া যায়। এত বড় ফজিলত দুনিয়ার আর কুনু মসজিদো অয় না। এক রাকাতে 1,00,000 রাকাত সওয়াব মসজিদে হারামো, অর্থাৎ মক্কার মসজিদো, মসজিদে হারাম। কাবা শরীফের চাইরোবায় যে মসজিদ, ই মসজিদরে কিতা কয়? মসজিদে হারাম। সেই মসজিদে হারামের মাঝে এক রাকাত পড়লে কয় রাকাতের সওয়াব? 1,00,000 রাকাতের সওয়াব। আর মসজিদে নববীত এক রাকাত পড়লে 50,000 রাকাতের সওয়াব। আর মসজিদে আকসাত এক রাকাত পড়লে 500 রাকাত নামাজের সওয়াব। এত বড় সওয়াব দুনিয়ার আর কুনু মসজিদো পাওয়া যায় না। সুতরাং বড় ফজিলত লাভ করতে অইলে ই তিন মসজিদ থাকিয়া কুনু এক মসজিদো যাইবায়, অন্য কুনু মসজিদো এই নিয়তে যাইও না যে বড় ফজিলত পাওয়া যাইবো। কথাটা বুঝাইছে? যেছা মসজিদো যাইতায় পারো, কিন্তু এই নিয়তে যাইও না যে বড় ফজিলত পাওয়া যাইবো। বড় ফজিলত শুধু নির্ধারিত কয় মসজিদো। সুতরাং ই তিন মসজিদ ছাড়া দুনিয়ার আর কুনু মসজিদো বড় ফজিলত পাইবার নিয়তে যাইও না। এই অইলো হাদিসের মতলব। لا تشد الرحال, বুঝছস নি বেটা ইটা? অইছে নি ইটা? لا تشد الرحال إلا إلى ثلاثة مساجد، مسجد الحرام ومسجد الأقصى ومسجدي هذا। তে কইলো, "ওই, ওই, ইটাই আমার।" কয়, "নাম, নাম, নাম, নাম। ইটা, ওই, ওই, নাম, নাম, হা, হা, হা। ওই, ইটাই আমরার দলিল, ইটাই আমরার দলিল।" আমি কইলাম, "ই হাদিসের মাঝে তো খৈবরের কুনু আলোচনাই নাই। ই হাদিসের আলোচ্য বিষয় অইলো মসজিদ।" মাতো না? ই হাদিসের আলোচ্য বিষয়, لا تشد الرحال إلا إلى ثلاثة مساجد। মসজিদের অর্থ খৈবর নাকি দে? মাতো না? টুকুম বুঝাই বুঝিলিছে, মসজিদের অর্থ খৈবর। মসজিদো খৈবর দে মানষে। মাতো না? এই হাদিসের আলোচ্য বিষয় অইলো মসজিদ। সুতরাং এই হাদিসের কুনু তাল্লুক খৈবরের সাথে নাই। খৈবরের সম্বন্ধেও আমার নবীর হাদিস আছে না নাই? ওতে আছে, "كنت نهيتكم عن زيارة القبور فزوروها।" তুমরারে খৈবর জিয়ারত থাকি নিষেধ দিছলাম, এখন থাকিয়া অনুমতি দিলাম, তুমরা খৈবর জিয়ারত করো, নিজের দেশো থাকলেও করো, বিদেশে থাকলেও করো, মা বাপের অইলেও করো, উস্তাদের অইলেও করো, ওলি আউলিয়ার অইলেও করো, নবী রসুলের অইলেও করো। সুতরাং সকল খৈবরের জিয়ারত করা জায়েজ না জায়েজ না? অনুমতি আছে না নাই? আছে। আর হকল কইবর থাকিয়া মর্তবাওয়ালা কইবর অইলো নবী শ্রেষ্ঠ, নবী সূর্য, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের কইবর, যে মাটির সাথে আমার নবীর দেহের সম্পর্ক। এক খ্রিস্টানে এক হুজুররে খুসাইয়া খুসাইয়া কয়, খুসাইয়া খুসাইয়া কয়, "غیرت کی جا ہے کہ عیسیٰ زندہ ہو آسمان پر، مدفون ہو زمین میں شاہ جہاں ہمارا۔" কয়, "মুসলমান অকল, তোরার শরম লাগে না? তোরা কস তোরার নবী শ্রেষ্ঠ, আর তোরার নবীর দ্বীন থাকবো। এমন বেগয়রত লজ্জাকর কথা কের লাগি কস? তোরার নবী মুর্দা আর মাটির তলে, আর আমরার নবী জিন্দা আসমানো। সুতরাং আমরার নবীর মর্তবা বেশি, আমরার নবীর দ্বীন চলবো। তোরার নবীর মর্তবা কম, তোরার নবীর দ্বীন চলতে পারে না।" غیرت کی جا ہے کہ عیسیٰ زندہ ہو آسمان پر، مدفون ہو زمین میں شاہ جہاں ہمارا۔ কবিতার মাধ্যমে আল্লামা ফিরোজী তার জবাব দেন, مقدس ہے آسمان سے۔ বুঝোস নি বেটা, এই যে জোয়ান ফুয়া? সফিরে খতমে নবুয়ত। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। مقدس ہے آسمان سے। কইতাম নি আর? এইনু বড় একজন আইছইন। مقدس ہے آسمان سے وہ سرزمین طیبہ۔ আমি একবার খাইত্তার সাব আছে, বুয়াত, ইলাখান এক বড় সভা আছিল। আর এই শেরটা পড়ছি আর তান ফাল মারি উঠতে আমার আঞ্জা মারি ধরিলিছইন। এনের মাঝে তো এশক আছিল বেশি নানি? মাতো না, এশক আছিল বেশি। مقدس ہے آسمان سے وہ سرزمین، কই গেলা খাইত্তার সাব? مقدس ہے آسمان سے وہ سرزمین طیبہ، مدفون ہے جہاں پر شاہ جہاں ہمارا۔ জার্মানি চিনো নি, জার্মানি? দরকার আছে না নাই? দরকার আছে জার্মানিরও। ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار। আল্লায় যা কিছু পয়দা করছইন, হকলতা উপকারর লাগি পয়দা করছইন। তে জার্মানির মাঝে উপকার আছে না নাই? জার্মানিরও দরকার আছে না নাই? মাতো না। سخر لكم ما في السماوات وما في الأرض। আসমান জমিনো যততা বানাইছইন আল্লায়, ইতা মানুষর উপকারর লাগি বানাইছইন। তা অইলে তো জার্মানিরও মানুষর উপকারর লাগি বানাইছইন। দরকার আছে না নাই? দেখছো না, যে সময় বন্যায় পানি বেশি বেশি চলে, ই সময় জার্মানি পানির তলেদি নাইচ্চা নাইচ্চা যায়। কেউ মাতে না তো। তা কুন দেশো থাকো? পাহাড়র উপরে থাকো নি? পানির উপরেদি যায় না তলেদি যায় বে বুতা অকল? উপরেদি যায় না তলেদি যায়? উপরেদি যায় না তলেদি যায়? পানির উপরেদি যায়। পানির উপরেদি বাইয়া বাইয়া যায়, বাইয়া বাইয়া যায়, লাইন বাইন্দা যায়। আর মণি মুক্তা যততা আছে, মণি মুক্তা হকলতা পানির উপরেদি বাইয়া বাইয়া যায়। কও না তে জোরে, জোরে কও না। মাটির থাকে, পানির তলে থাকে। এখন জার্মানির দাম মণি মুক্তার থাকিয়া বেশি অইগেছে গিয়া। মাতো না, দাম কার বেশি? তো মাটিত লাগিয়া থাকলে দাম কমি যায়নি? এই জন্য ইমাম শাফি, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির রায়, আমার পেয়ারা নবী সরদারে দুজাহান মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের পবিত্র দেহের সাথে যে বালিকণার সম্পর্ক হয়ে গেছে, ওই বালিকণার মর্যাদা আরশে মুআল্লার চেয়েও বেশি। নবী রসুল যারা, এরা হকল নিষ্পাপ, ত্রুটিমুক্ত। নবী রসুল সবাই কি? কও না, নিষ্পাপ। সবাই ত্রুটি, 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 ত্রুটি মুক্ত। সকল নবী রসুলের খাদিম অইলা বড় বড় ফিরিস্তা। আমার নবীর খাদিম জিবরিল আলাইহিস সালাম, সকল নবী রসুলের খাদিম অইলা ফিরিস্তা। কও না, সকল নবী রসুলের খাদিম। ফিরিস্তারার কুনু ভুল আছে নি? ফিরিস্তারার কুনু পাপ আছে নি? তো যারা খাদিম, এরারই নাই কুনু পাপ, তা অইলে নবী রসুলের কুনু পাপ অইতো পারে? যারা খাদিম, এরার নাই কুনু ভুল, তা অইলে নবী রসুলের কুনু ভুল অইতো পারে? যারা নবী রসুলরে ভুল ধরবো, এরা কাদিয়ানি। মাতো না বেফুয়াইন। যারা নবী রসুলরে ভুল ধরবো, এরা কাদিয়ানি। যারা মুসা আলাইহিস সালামরে ভুল ধরবো, কাদিয়ানি। যারা জাকারিয়া আলাইহিস সালামরে ভুল ধরবো, কাদিয়ানি। যারা ইউসুফ আলাইহিস সালামরে ভুল ধরবো কাদিয়ানি, যারা নবী রসুলের দোষ তুকাইবো এরা কাদিয়ানির অনুসারী। যে ঘুমাইয়া ঘুমাইয়া কইলা, "অইতো নায়।" তারা এমনি টঙ্গিত মাইর করবার লাগি তৈয়ার। যারা নবী রসুলের ভুল ধরা শুরু করছে, নবী রসুলের ভুল ধরা শুরু করছে, সাহাবারার ভুল ধরা শুরু করছে, এরা টঙ্গিত ঢুকবার লাগি তৈয়ার। আপনারা ফিরাইবার লাগি তৈয়ার নি? জোরে কছাইন, তৈয়ার নি? জোরে কও, তৈয়ার নি? জোরে কও, তৈয়ার নি? জোরে কও, তৈয়ার নি? রক্ত দিতে প্রস্তুত নি?